부작용이라고 하기는 좀 어렵거든요. 살이 쪘을 수도 있어요. 코를 고는 원인 자체가 목젖부터 해서 성대까지 어떤 부위에 이제 바이브레이션이 생겨서 생기는 거기 때문에 코 수술을 했는데 비중격이 힘을 못 받아서 한쪽이 막힌다. 코가 막히게 되면 또 입을 벌리고 자게 되잖아요. 새로운 바이브레이션이 생겨서 코를 곤다면은 어떻게 보면 부작용이라고 할 수도 있는데, 코가 막혀서 생기는 부수적인 문제이기 때문에 코골이 자체를 부작용이라고 하기는 좀 힘들 것 같아요. 코 수술을 하고 나서 이 코골이가 심해진 분들 같은 경우는 어떤 치료를 하면 좋을까요? 일단 검사를 받아봐야죠. 이게 정말 코 때문인지 아니면 체중이 늘었는지. 본인이 또 새로 발견했을 수도 있어요. 예전부터 골았는데 다른 사람들이 누가 코를 고네라고 하니까 코 수술했더니 코를 고네 이렇게 생각하실 수도 있다는 얘기입니다.